దారి తప్పి వచ్చినట్లున్నారు. దారి తెలుసుకునే వచ్చాను శివారెడ్డి. ఈ రాయలసీమని రక్తపు సీమగా మార్చిన మాస్టర్ని మనగాడివి నీవేనన్నమాట. నేనే శివారెడ్డి. నీవు చేస్తున్న ఆగడాల్ని ఆపడానికి, నీ పవర్ని తగ్గించడానికి ఈ రాయలసీమలో అడుగు పెట్టిన మగాణ్ణి. రాజా నా అనుభవం తెలియదు నీ వయసు. నాటు బాంబులు వేసింది నేను, రాజకీయ నాయకులు గెలిపించింది నేను. నా అడుగులు తప్పుడు వింటే మనుషులు గుండె పగిలి చస్తారు. శివారెడ్డి, నువ్వు తయారు చేసిన బాంబులతో ఈ నడివడ్డిపై అడ్డంగా నరికేస్తా. ఈ రాజా అంటే ఏమిటో నీకే తెలుస్తుంది. అనవసరంగా ప్రకటన పలికితే నా చేతిలో పతనం అయిపోతావు. ఈ సీమలో నాటు బొమ్మలు వేసింది నేను, రాజకీయ నాయకులు గెలిపించింది నేను. అలాంటి నా అడుగులు తప్పుడు వింటే మనుషులు గుండె పగిలి చస్తారు. శివారెడ్డి, నేను వస్తున్నానంటే ఈ సీమలో నీవు గుండాగి చచ్చిపోతావు. భయంతో చచ్చి బ్రతికే నీవు ఎప్పటికైనా గుండాగిరి ఆపితే మంచిది. లేదా నా కొడక నిన్ను ఏడే అట్టంగా నరికేస్తా. నా ముందు ప్రకట బాలు పలికితే పతనం అయిపోతావు. నీ చేతిలో చచ్చిపోయేంత బలహీనుడు కాదు ఈ రాజా. రాక్షసులు నిర్మించుకున్న రాజ్యంలోకైనా రాజాలే ప్రవేశించగలడు ఈ రాజా. ఈ రాజా రణరంగంలో దిగితే రాటు తేలిన రౌడీల నుంచి రౌడీల సైతం మాకు సలాం కొట్టి సలాం అవ్వాల్సిందే. రాజా, నాకే పోటీగా నిలబడుతున్న నిన్ను చిత్తు చిత్తుగా ఓడిస్తా. శివారెడ్డి, నీ ఆశని అడి ఆశ చేస్తాను. నన్ను నమ్మి ఈ రాజకీయ రంగంలో పంపించిన పేద ప్రజల నమ్మకాన్ని నేను నెరవేరుస్తాను. బంపర్ మెజారిటీతో గెలుస్తాను. నీ అంతు చూస్తాను. అప్పటి వరకు నీవు ఈ భూమి మీద బతికుండాలి కదరా. నీ బెదిరింపలకు బెదిరిపోయే పిరికివాడు కాదు ఈ రాజా. ఆంధ్రాలో అడుగు పెట్టి తెలంగాణలో తొడగొట్టి ఈ రాయలసీమకున్న పోరిశాన్ని నీసంగా పెట్టుకొని ఈ కట్టకున్న పేరుని నేను నిలబెడతాను రా. రాజా, కట్టుపై నిన్ను జీవించడం రా. నేను పగబడితే వాడు పతనమైనట్లే. ఈ రాజా సింహం రా. ఈ సింహం ఒక్కసారి జూలు విదిలిచ్చిందా నువ్వు గుండాగి చస్తావు. నేను పంజా విసిరితే నువ్వు రక్తం కక్కుకొని నేలరాలతావు. నీలా హీరో డైలాగ్ చెప్పేవాడిని చాలా మందిని చూశాను రా. నీ ప్రథమం ఏంటో నా ప్రథమం ఏంటో రేపు నామినేషన్ రోజు తెలుస్తుంది. ఇంకా తెలుసుకునేది ఏమీ లేదు శివారెడ్డి. ఈ సీమ పౌరుషం నా రక్తంలోనే అంతా ఉంది. దేశంలో పౌరుషాన్ని గుండెల్లో ధైర్యాన్ని నింపుకొని ఈ పేద ప్రజలాశని ఆయుధంగా చేసుకొని విజయకేతనం ఎగరవేస్తాను. చూస్తా, అది చూస్తా. ఇళ్ళ గారే పండుగ కాదు, ముందుంది ముసళ్ళ పండుగ. అరి నీవు విర్రవీగుతూనే ఉండు. నీలా విర్రవీగి రౌడీని కాదురా నేను. నిన్ను హతమార్చి ఆ రక్తంతో ఈ భూమంతా రక్త దర్పణం వదులుతూ నిన్ను చంపి నా తండ్రి ఆత్మకి రక్తాభిషేకం చేస్తాను. నిన్ను ఓడించి నీపై నా పగని నెరవేరుస్తాను. ఆ
ఇప్పుడే ఇక్కడే నిన్ను చంపితే నీకు దిక్కెవ్వరా? అందుకే శివరెడ్డి నీ గెస్ట్ హౌస్ చుట్టూ బాంబులు అమర్చారు నా మనుషులు. నేను చెప్తే కానీ ఆపుతారు, లేదా కొడక ఇప్పుడే ఇక్కడే బెయిల్ చేస్తారు. వస్తాను. రాజా నీ అంతు చూడండి, నాకు నిద్ర పట్టదురా.